5개의 소국들이 모여 있어 분쟁이 끊이지 않는 클레본 섬. 그중 가장 평화로운 어느 마을에 카와이한 니콜라가 살고 있는데 嘘ドラゴン？なんでこんな人里に。私ここで死ぬの？ 그때 발목을 만지며 안심시키는 어떤 남자. 다행히도 몬스터들은 그냥 지나칩니다. 大きな体変な格好あなたは誰？ 이 남자는 오늘의 주인공 하가. 初めて見る挙動だな。 뭐하는 사람인지는 모르겠지만 대충 뭔가를 조사하는 사람 같죠. ニコラを助けたっていうその野郎キングスシーカーじゃねえかな。 킹스 시커는 왕이 극비로 결성한 조사대. 요즘 이상한 일이 많이 일어나 각지에 보내고 있다는데 でもエリートって感じはしなかったけど 다음날 느닷없이 무기를 만들고 있는 주인공. 今のうちに報告を済ませておこう。転送。あの光魔法かな。あ昼間のお礼をしなくちゃと思って王様が使わしたっていうシーカー様だったり。はい。 시커라는 말에 궁금한 게 많아진 니콜라는 바깥 세상에 대해서나 여러 궁금한 것들을 물어보는데 お一人なんですか？お仲間とかは。今は一人です。 괜히 물어봤나 싶었던 그때 時間を忘れて話しすぎた。落ち着け。大きなドラゴンが一頭村を襲いに来ます。みんなを避難させてください。今は君を死なせるわけにはいかないんだ。 주인공 말대로 잣같이 생긴 드래곤이 나타나고 本当に村を襲うのか。悲しいドラゴンって聞いたぞ。羽賀さんあそこに誰か登ってるぞ。バカか、死ぬぞ。そりゃ聞くわけないよな。オッケー、パターン入った。地味な戦い方だな。村を私たちを守るために。 그렇게 밤까지 옌병 떨며 토벌을 시도하지만 되지지 않아 무리라고 생각한 순간 주인공을 도와주는 마을 사람들. ホイモイドラゴンに勝ちました。無事でよかったです。本当に。一人でドラゴンに立ち向かう羽賀さんを見て思ったんです。私も立ち向かう力が欲しいです。弟子としてついていってもよろしいでしょうか。ダメです。やっぱりダメだったんです。やっぱりって。 갑자기 니콜라가 불에 타고 ごめん。仕方がないんです。村が全滅するシナリオは変わらない。 알 수 없는 소리를 하는 주인공. 사실 이곳은 게임 속 세상입니다. 하가는 게임 내 버그를 체크해 보고하는 디버거인데 1년 전 니시마테크 회사 동료들과 테스트를 하기 위해 게임 속에 들어간 주인공. 報告はこのデバッグストーンを使って行います。デバッグモードは基本的に使用禁止ね。 그런데 동료가 디버그 모드를 사용한 탓에 주인공과 진이라는 안경남 빼고 모두 재기불능이 되었고 이곳에 갇혀버렸죠. 이후 버그를 모두 수정하면 로그아웃 될 거라 믿고 조사를 하던 중 니콜라를 만나게 됐는데 어떤 방법을 써도 그녀가 죽는 결말은 똑같았죠. もう終わりにします。いつかここから出られるんだろうか。誰か来た。イベント。
죽었어야 할 니콜라가 살아있습니다. 君はさっき僕の目の前で燃え尽きたはず。君もバグ。やっぱり生きてる。ゲームとして死ぬ予定のこの子がここにいちゃダメなんだよ。羽賀さんおはようございます。 다음날 뭐 다시 죽일 수도 없고 같이 다니기로 하는데 村の皆さんは。でもやっぱりシーカー様と旅をしたいですって出てきたんです。そういう設定になっているのか。 처음 바깥 세상에 나와 설레하는 순수한 소녀의 마음을 짓밟기 싫어 진실은 깊은 곳에 묻어두기로 하고 각지의 버그들을 보고하기 위해 먼저 큰 도시로 향한 두 사람. ここがアダンですか。すっごく大きな町ですね。ってあれまずどこかに隙間があるんじゃないかと疑うことが必要なんです。見た目だけではわからないからこうしていろいろチェックするんです。ニコラさんもやってみましょう。私だって。何してんだ。なんか怖い。 한동안 계속 벽에다 비벼대니 밤이 되고 대충 텐트 치고 노숙하는데 ニコラさん大丈夫？すみません。今日一日のことを思い出したらおかしくて。仲間とこうやって話しながら仕事するのは久しぶりだ。この子についての報告は今はまだしなくていいか。 그때 おお、君かわいいね。各地を調査しているシーカーです。何か問題でも？デバッグお疲れ。 느닷없이 침 놔주는 노란머리 디버그를 아는 걸 보니 NPC가 아니죠. デバッグストーン同業者だ。 일단 연막을 터뜨려 도망치는데 よし、これで外からは入ってこられないぞ。羽賀さん、それより怪我を。おお、回復の薬。すごい、さすがシーカー様。どうするんですか。しばらくはここでじっと隠れていよお、いた。ラッキー。俺はアソビング株式会社の酒井で、こっちは隅田さんっつな。私はルイーザ村のニコラです。あれ、ノンプレイヤーキャラクター？あんたたちデバッグモード使ってるな。デバッグモードはよほどのことがない限り使っちゃダメだって。何がおかしい。落ち着け落ち着け。ただ今は非常事態だろう。俺たちはこの世界から出られない。 그때 갑자기 같이 돌아다니자는 노랑머리. 俺たちは社長を中心にちゃんとまとまっていてね。みんなでいろいろ試しながら生活しているんだ。どうして真面目にデバッグしないんですか。しばらく前だったが、お前と同じようなことを言ってた奴らに会ったな。同じようなことを言ってた奴ら。よーく考えてみ、博士ちゃん。だいたい君、現実に戻ってなんかいいことあんの？俺らはこっちの方がいいじゃんって話に落ち着いたわけ。 이야기를 더 들어보니 사장님과 함께 자신의 쾌락을 위해 온갖 정신 나간 짓을 하고 있는 노랑머리. 君たちとは行かない。結局こうなんのか。さっさと気絶させて連れ去ろう。また円楽も。かたくなにデバッグモードは使わないようだ。簡単に捕まえられるだろう。向こうはデバッグモードを使ってる。勝てるわけない。 곰곰이 생각해보니 디버거들이 가지고 있는 석판은 단순히 보고할 때뿐만 아니라 무적이 되거나 버그를 쓰는 등 치트들도 쓸 수 있죠. 바로 뺏어버리기로 하고. 一か八かだ。行こうニコラ。その先の塔です。右側の。分かった。二手に分かれたか。
無駄なことを。 결국 한 명을 조지는데 성공합니다. マジかよ隅田さん、一旦社長に報告しなきゃ。クソ真面目なデバッガーか。俺が直接行って話してこよっか。いや、そこまでは。でさあ酒井、今から NPC ダーツしようと思うんだが、さてと、おらよいや、ちょいずれだな。さすがさすが。いやなあ、そのデバッガー歯がつったっけ。早めに積んどいた方がいいよな。さあ、 한편 동료들을 보러 어떤 유적지에 간 주인공. この先迷路みたいに入り組んでるんで離れないでくださいね。あ、伏せて。やっぱり羽賀さんはエリートなんだ。ああ、そうそう、壁には触らないでくださいね。あとはコインボーイズっていうモンスターがいてね。金貨だ。 딱 봐도 함정인데 좋다고 줍는 니콜라. コインを餌に冒険者を眠らせるんです。あれ、ニコラさん。羽賀さんやりましたよ。お金いっぱい。ですから。はい。そうだ。羽賀さんのお仲間はどこにいらっしゃるんですか？君の下。下？ 제대로 깔고 앉았습니다. 彼は座標移動の途中で地形にはまっちゃって、もう一人はあそこ見える？ 1년 동안 동료들이 버그 때문에 이 고생을 하고 있지만 해결 방법을 찾지 못했다는 여러 비밀들을 니콜라한테 말해주고 だから僕はデバッグモードは絶対に使わない。ジンさんという方は？先に進んでると思う。覚えてるかな？アダンで会ったあの二人が言ってただろう。しばらく前だったが、お前と同じようなことを言ってた奴らに会ったな。じゃあその人たちって？ジンさんのことだと思うんだよ。 일단 여기까지만 이야기하고 나가려는데 갑자기 주인공의 몸을 더듬는 니콜라. 주인공과 스미다의 석판을 뿌리는데 분위기가 변했습니다. ニコラさん？それより村人 NPC のニコラさんがあのジャンプ力って。腹が減った。飯を作れ。この個体の体力落ちているぞ。え？ひょっとしてニコラさんじゃないですか？わしはメタ AI のテスラ。 테슬라는 게임 전체를 통괄하고 있는 메타 AI인데 버그를 안 좋은 쪽으로 사용하고 있는 플레이어들을 제거하는 걸 주인공이 도와줬으면 해. 그와 제일 친해 보이는 니콜라 속에 들어가 접근한 거죠. 方法はシンプルだ。これをこうして一人ずつデバッグの権限を奪う。お前のは返しておこう。しかと働けよ。あれ、私たち地下にいたんじゃ。デバッガーの排除って。羽賀さん、地下ダンジョン出てから元気ないな。僕にはできない。できないよ。羽賀さん、見てください。村がありますよ。やっぱり地図に載ってない。何者だ。あ、少しでも怪しい動きをしたらただじゃ済まんぞ。 하나같이 공중에 떠 있고 T자 포즈를 하고 있는데 모두 버그가 걸린 겁니다. 버그를 고치기 위해 마을 사람 전체를 조사하기로 하고 疑ってすまなかったな。村でゆっくりしてってくれ。 5回目のチェック終わりました。
漏れはないかと。ありがとうございます。転送。これで開発チームへの報告完了です。 그런데 아직 안 고쳐진 고양이 한 마리가 있습니다. 羽賀さん、あの人。でもちゃんと見たはずなのにおかしいな。すみません。消えました。姿隠しインビジビリティの魔法を使ったんだ。 마법을 쓰는 걸 보니 평범한 건 아닌 듯해 발자국 스멜을 맡으며 추적해보는데 어떤 외딴 집이 나오고 どなた様ですか。突然入ってきて失礼じゃありませんか。いや。出て行ってください。 그때 버그 노트를 발견하는데 웬 만화가 그려져 있죠. 君これを一体どこで。ニコラさん。デバッグストーンは渡したんだし、もういいだろう。 아무래도 주인공과 같은 디버거 같은데 待って、僕らは敵じゃありません。腰のデバッグストーン見えます。 그렇게 오해가 풀린 뒤 어떻게 된 건지 이야기해보는데 원래 주인공을 쫓았던 노랑머리와 한패였던 고양이. 好き勝手やりやがるからな。俺は嫌気がさして出てきたんだ。 그렇게 석판을 두고 몸을 숨길 곳을 찾다가 버그로 가득한 이 마을을 발견했고 거기서 NPC인 룰을 만났는데 다리가 불편해 외출하지 못하는 그녀를 위해 만화를 그려왔다 하죠. 天野さんってプロの漫画家さんなんですか。プロならデバッグのバイトしねえだろ。俺はここで好きな漫画を描くと決めたんだ。分かったら帰ってくれ。こんなに感動する物語があるなんて。もっと読ませてください。なんだなんだ。できれば僕ももっと読みたいんですが。読んだら帰れよ。すごい。これ全部天野さんが。仕事に没頭することでこの世界で正気を保ってる。ルーの足を治せそうな薬のレシピとか知らねえか。いえ。足さえ治ればルーだって好きな場所に行けるんだが。 그때 갑자기 집이 부서지는데 노모와 사장의 짓이죠. さあなんだよ。上の階にはルーが。あれおかしいな。ここのはずなんだけどな。 주인공이 보이질 않아 떠나는 노모와 사장. 無事でいてくれ。ルー。よーしルー、今出してやるからな。すみません。原稿が気にすんな。なんだか足が軽くて重たくないんです。外に出られます。嘘だー。おいハガ、ポーション早くしろ。ポーションで治せる怪我じゃない。これはもう無理だ。天野さん、どこへ行くんですか。殺しに行くんだよ。 무작정 가는 건 위험하기에 어떻게든 고양이를 말리고 도와주겠다는 주인공. 社長たちの足跡がはっきりしているうちに追いましょう。これルーさんがつけていた首飾り、天野さんが持っていてください。探してくれたのか。ありがとな。さよなら。 3일 뒤 사장 일행의 흔적을 찾고 복수하러 떠나는 주인공 일행. 어느 성에 도착했는데 밑에는 큰 구멍이 파져 있고 그 안에선 몬스터들이 NPC들을 마구잡이로 잡아먹고 있습니다. これじゃあ正面からの潜入は無理だな。おい、どこ行くんだ。ちょっと。何してんだよ。さっさとデバッグストーン使えって。 존나게 때려 버그를 일으키고 飛びます。 모습 감추기 마법을 사용해 성에 들어가죠. 貴様ら何者。
グスシーカーです。よし進め。 그렇게 순조롭게 들어가나 했는데 바로 잡혀버리는 주인공 일행. メインクエスト始まっちゃってるな。助けてください。私たち無実です。城から脱出するまでがクエストみたいですね。やっと捕まえたか。どうやって切り刻もうかな。 어찌된 일인지 주인공이 잡혀 있어야 하는 곳에 뱀파이어가 잡혀 있는데 사실 메인 퀘스트를 할 땐 플레이어들이 서로 간섭하지 않도록 다른 공간으로 나눠지죠. 일단 사장 일행들을 신경 쓰지 않고 퀘스트를 진행할 수 있습니다. うるさい静かにしろ。なんだ。あいつを早くなだめてやれよ。牢屋からは簡単に出られたが、本番はここから。ここは拷問部屋だ。戦闘の前に使えそうなもん拾っておこう。羽賀さん、羽賀さん、何に使う道具なんでしょうか。やめなさい。羽賀さん、今度はこんなの見つけちゃいました。 게임 속에 봉들이 잔뜩 있다니 소송감이죠. 아무것도 모르고 해맑게 가지고 노는 니콜라. 그런데 그때 고문관이 나타나는데 I'm going to stop your something. しかも不適切な言葉だらけ。주인공이 뺑이 치는 동안 고양이와 니콜라가 바깥에 보고하고 念のためご報告いたします。無傷で倒せた。お疲れ様です。報告したバグって治るんだよな。俺らをログアウトさせるくらいすぐにできそうなもんだけどな。 왜 로그아웃만 안 되는지는 차차 알아보기로 하고 어떤 방으로 들어가는데 보스로 보이는 놈이 나타나죠. 倒したらメインクエストが終わるってことですよね。おそらくな。さてこの先の作戦を一旦まとめます。 일단 최우선은 들키지 않고 사장에게 다가가 석판을 뺏는 것. 그러기 위해선 공간이 분리돼 있다는 점을 노려야 하죠. 보스를 지금 잡지 말고 퀘스트를 유지한 채로 사장이 있는 방으로 들어간 상태에서 시한폭탄을 써 보스를 쓰러뜨리고 공간이 합쳐지는 오픈월드로 복귀하면 그때 사장을 노리기로 합니다. この地下牢から城に入るルートを探しましょう。 俺は 탈출구를 발견한 세 사람은 보스에게 작업 좀 쳐두고 통로를 따라 가보는데 어떤 저장고에 도착하죠. 수는 점점 늘어나고 설상가상 앞쪽도 가로막히는데 오히려 몬스터들을 더 튀어나오게 만드는 주인공. 일부러 몬스터들을 한 곳에 모이게 해 렉 걸리는 걸 노린 거죠.ビビリのお前にしちゃ思い切った判断だったな。とにかく急ごう。 이제 사장방으로 이어지는 마지막 문을 발견하는데 문 너머에 보이는 정체불명의 몬스터. 투명 마법을 쓰고 몰래 지나가려는데 바로 뽀록나죠. ウィンドシールドを1枚やる。一撃なら無効化できるはずだ。こいつ死に覚えタイプかも。天野さん
ウィンドシールド。 이제 포션이나 마력도 다 떨어져 버렸는데 이길 기미가 보이지 않습니다. 그런데 消えた。なんで？ 이유는 알 바 아니고 일단 사장방으로 갑니다.これでメインクエストからオープンワールドへ戻ったはずだ。 느닷없이 부하들에게 통수 맞은 사장. 도대체 이들에게 무슨 일이 있었던 건지, 그리고 주인공은 동료들을 구해 로그아웃 할 수 있을까요? 그런데 히로인이 없네. 노잼.